చిన్న పిల్లల్లో కూడా ఉంటాయా స్లీప్ apnea ప్రాబ్లం? Definitely, most children do snore because tonsil size in children is usually bigger. ఇప్పుడు చిన్న పిల్లల్లో ఒక 10 మందిలో స్లీప్ స్టడీ చేస్తే కనీసం 6-7 ఈ స్లీప్ యాప్ని ఉన్నట్టు బయటకు వస్తుంది. ఎందుకంటే పెద్దవాళ్ళలో అయితే గంటకి 5 కంటే ఎక్కువ స్లీప్ యాప్ని ఎపిసోడ్స్ ఉంటే దాన్ని స్లీప్ యాప్ని అంటారు. అదే కిడ్స్ లో అయితే మోర్ దాన్ 1 ఎపిసోడ్, ఒక్క ఎపిసోడ్ గంటకి వస్తే వాళ్ళకి స్లీప్ యాప్నియా డయాగ్నోసిస్ అని చేస్తారు. అందుకే చిల్డ్రన్ లో స్లీప్ యాప్నియా కూడా ఉంటుంది, కానీ ఎక్కువ టెస్ట్ చేయరు. ట్రీట్మెంట్ చిల్డ్రన్ లో టాన్సిల్ సర్జరీ, టాన్సిలెక్టమీ.